ইয়া, আঁই এক্কা ফার্মেসি যাই, বুইজ্জো না? ফার্মেসি যাইয়েরে দুই ট্যাবলেট লই আই। ইয়া, তোর তো হারাফ লাগেদ্দে, তুই আঁরে ন হদে এতক্ষণ। আরে, আঁত্তু কা হারাফ লাইতো বলে? তো ফার্মেসি কিল্লাই যাইতে লাইগবো দে? তোঁয়ার লাই ওষুধ আইনতাম। ও মা, আঁত্তুন আবার কি অইলো? আঁর কিয়র ওষুধ? আরে, আঁরা যিন গইজ্জি, তুঁই যদি ওষুধ ন হও, বাইচ্চার মা অই ন যাইবা গই না? এনগরি কা হঅ? আরে, আঁই তো চাইদ্দি বাইচ্চার মা অইবার লাই। হেই, কি চাদ্দে বাইচ্চার মা অইবার লাই? আইজা আঁরার পারিবারিক ভাবে, সামাজিক ভাবে বিয়া অইয়্যে না। এত সরে যদি বাইচ্চার মা অই যাইলে মাইনষরে কি হইয়ুম আঁই? আঁর ঘরত লই যাইয়েরে তোঁয়ারে কি হইয়ুম? এত হইবো দে, বাইচ্চাওয়ালা বউ উগ্গা লই আইস্যে ইদিরিছ, ন হইবো? কিল্লাই এইল্লা কিল্লাই হইতো? আর আঁই যদি এহন যদি বাইচ্চা ইবা অয়, বাইচ্চা ইবা কি অবৈধ অইবো না? পারিবারিক ভাবে ন অইত্তারে। কিন্তু আল্লাহ রসুল সাক্ষী রাখি, আঁরার তো একবারে হালাল ভাবে, একবারে সুন্দর ভাবে নিকা অইয়্যে। ইবা মসজিদত অক, আর মাজারত অক বা কোর্টত অক। আঁরার তো মাজারত অইয়্যে দেরি, কিন্তু বিয়া তো অইয়্যে। আরে বুঝিবল্লাই চেষ্টা গরো। মাইনষে আইজকাইল মাজার সাক্ষী গরি বিয়া গরে, কচু গাছ ধরিয়েরে বিয়া গরে, ওই বড় গাছ ধরি বিয়া গরে, ইন আইজকাইল ন চলে। হতা বুইজ্জো না? আঁরা সুন্দর গরি পারিবারিক ভাবে 10 গেরাম মানুষ মাতাই, মেজবান টেজবান দি বিয়া গইজ্জুম, এরফরে আঁরা বাইচ্চা টাইচ্চা লইয়ুম দে। এই চঅ, আঁই তোরে এক্কান ফত্তম এক্কান হতা হই। বিয়া ইবা হনো ঠেলা গাড়ি ন দে, ঠেলিলে চলিবো, ন ঠেলিলে ন চলিবো। বিয়া ইবা অইলদে আল্লার বিধান। ইবা তিন কবুল, তুঁই এবেল থিয়াইয়েরে হঅ, বইয়েরে হঅ, মাজারত যাই হঅ, মসজিদত হঅ, আর কোর্টত যাই হঅ। বিয়া ইবা বিয়াই, ন বুঝো? তোঁয়ারে বুঝাইত ন ফারিদ্দে, তোঁয়াত্তু কি একবারে হামাক্কা লাগের না বাইচ্চা ইবা? হামাক্কা মানি 100-100তে লাগিবো দে। যদি বাইচ্চা অই যায়, আঁই বাইচ্চা ইবা জীবন্ত নষ্ট গইত্তাম ন। আচ্ছা ঠিক আছে, তোঁয়াত্তু যেন মনে হয় এন গরো, আঁত্তু দেরি অই যার, আঁত্তু হামত যা ফরিবো। ঠিক আছে, যঅ, আল্লার সুত, চাই চিতি যাইয়ো। টেলিফোনে হতা অইবো বাকি হতা। টেলিফোনে যে হতা অইবো গই, বিয়া যেত্তু গইজ্জি, বাইচ্চা যদি অয়, বাইচ্চা ইবা আঁই লইয়ুম। সাফ হতা আঁর। দূর, দেরি অই যার গই। হতক্ষণ আর হতক্ষণ অপেক্ষা গইজ্জুম, আঁই হই ন ফারি। উফ, কি যে গরম ফইজ্জে। শুনি, মেকআপ নষ্ট অই যাবে। এতক্ষণ আইয়্যে দে না, এতক্ষণ আইয়্যে দে না। আঁই হাজি উগ্গারে বুয়াই গরি রাখি। হাজিরে? অ। হাজি কিল্লাই? কেন হাজি কিল্লাই মানে? তোঁয়ারে লইয়েরে এহন হাজি অফিসত যাইয়ুম দে তো। হাজি অফিসত হাম কি? হাম কি, তোঁয়ার লগে আঁর বিয়া অইবো। বিয়া? তোঁয়ার লগে আঁর বিয়া? হয়, হয়, হয়। তোঁয়ার মাথা ঠিক আছে না? কেন মাথা ঠিক আছে না মানে? গরমে কি আঁর মাথা লড়ি গিয়ে না? তুই চঅ, তুই আঁরে চঅ, তোঁয়ারে চঅ। তোঁয়ার, এই যে ঘটনা অইয়্যে, তোঁয়ারে আগেত্তুন বেশি সুন্দর লাগের। বিশেষ গরি তোঁয়ার শরীলর, মানে তোঁয়ার কি হইয়্যে মুখত্তুন এই জাগান বেশি সুন্দর, খুব অ্যাট্রাকটিভ। হালি ইক্কা চাই থাকতে মনে হয়। আরে মা, তোঁয়ারে দেহিলে আঁর গা ইবা গিন গিন লাগে। আর আঁর তো বিয়া অইবো, অবশ্যই বিয়া অইবো। কে, কে, আঁরে দেইলে, তুঁই হইয়্যো দে না, আঁরে দেইলে তোঁয়াত্তু বেশি ভালা লাগে। তোঁয়ার শরীল ইয়ান শীতল অই যাগই, আর তোঁয়ার মন ইয়ান ভরি যাগই। ইন তো এক সমত হই দি, ওই উগ্গা হতা ন আছে না, নাই মামাত্তুন হানা মামা ভালা। তো এত্তে তো আঁই আর ইতারে ন দেহি, ইতারে দেখিবার ফরত্তুন আঁই যে ফিদা অই গেই, হবুক এহন শুধু শয়নে স্বপনে শুধু ইতে, ইতে, ইতে। ইবা হন আবার, ইবা হন, আঁরে ছাড়া আবার বিকল্প হারে দেহো? মানে যারে আঁই বিয়া গইজ্জুম, ইদ্রিচ্ছে। কার নাম হইলা দে? ইদ্রিচ্ছে। ইদ্রিচ্ছে? অ। মানে আঁর ভাইনা ইদ্রিচ্ছে? তোঁয়ার ভাইনা অক আর যিয়ান অইবো অক গই। আঁত্তু ইতারে মনত ধইজ্জে তো, ইতে তো আঁরে মনত ধইজ্জে। তোঁয়ার মাথা হল অই গিয়ে নি? তুঁই হল অই গিয়ে। আরে, আঁর ভাইনা ইদ্রিচ্ছে। ইতার যদি নাক এন গরি চিবি, আর বটবটাইয়েরে দুধ বাই দিবি। ইতারে দি তুঁই কি দিবি? ইতা যে দুনিয়াদারি কিছু ন জানে। আরে, আঁই তো টুয়াই দিলে, যাতে নাক চিপ দিলে দুধে নাই আতত লইত্তারি। আঁই তো হইচ্যা ফোয়া টুয়াই দি। আর হইচ্যা ফোয়া এতদিন সন্তান ন আছিল, তাল্লা তোঁয়ার মতো উগ্গা বুড়া দামড়ার লগে আঁই ফেম গইজ্জি দি, ন বুঝো। আর বিয়া তো অসম্ভব। বিয়া গইল্লে আঁই ইদ্রিচ্ছেরে গইজ্জুম দে। ও জেসমিন, এই হতদিন তুঁই আঁরে লোভ লাগাই, লোভ লাগাই আঁর মন ইয়ান উদাস গরি, আঁর মন ইয়ান এহন আকাশত উড়ের। আঁই হালি হঁত্তে তোঁয়ারে লইয়েরে বাসর গইজ্জুম। আঁর মনে মনে বাসর ঘর সাজাই ফেলাই। হালি হাজি অফিসত্তুন আইয়েরে লগে লগে গলাইয়ুম গই বাসর। মারে, মারে, লগে লগে আইয়ো না মত্তন বাসর ঘরত গল্লাইবার সময় ইয়ান তোঁয়াত্তে আছে না? তোঁয়াত্তে চিন্তা গরন ফরিবো দে, তুঁই হইল্লে, আঁই হইল্লে। আঁর লগে যাইবো দে ইদ্রিচ্ছে রে। আঁর লগে তোঁয়ার লগে যাইবো না? এই চঅ, আঁর সাফ হতা, আঁই বিয়া গইল্লে ইতির ইচ্ছেরে গইজ্জুম। হইচ্ছে, ইতির চেহারা ইবা কি মাসুম চেহারা, ও মা দেখিলে মা, মা। দূর, ইতে ফান হায় দে, ইতে রেড লিপ জর্দা দি ফান হায়, ইতার মুখত্তুন যে বাস গাইর অয়, তো আঁই নিজে ইতার লগে হানে হানে হনো হতা ন হই। আঁই দে বাইনে তুই আঁত্তু 200 হাত দূরে থাই যা। এই সব ফালতু হতা ন হইবে, ফালতু হতা ন হইবে। ইয়া তুঁই ফানের বনি দিয়ে না, আঁর বিয়া ভাঙতে চাইতে লাগে দে অসম্ভব। ইতে ফান হাওক আর সিগারেট হাওক। ইতের ফান হাইবার সুঘরান ইবা সিগারেট ইবা আঁর হাছে। ও জেসমিন, ও জেসমিন, ও জেসমিন, হতা ন কইয়ো। তোঁয়ারে ছাড়া, তোঁয়ারে ছাড়া আঁই বাঁইত্তাম ন। শয়নে, স্বপনে, জাগরণে, আঁই হালি তোঁয়ারে দেই। ও মা রে। তুই একটা ফালতু মানুষ। তুই মরলে মরগই, জাহান্নামত যাইলে যগই। তা আঁরে কা হইতে লাগবো? এই, তুই উনো না, হতা উনো না। তোঁয়ারে ছাড়া, তোঁয়ারে ছাড়া আঁই বাঁইত্তাম ন। তুঁই যদি আঁরে ফালাই যগই, তইলে আঁই এই ফইর ইবাত, এই লম্বা বড় ঢিব ইবাত যাইয়ারে কলসি বাঁধি, এডে আঁই ডুবি মরি যাইয়ুম গে। ও ওরা, হ্যাঁ? মরলে এডে কিল্লা মরতি? ওই ওরা নদী আছে, নদীত মরগই নি। এডে মরলে তুই মরিবি নি? ফানি গিন ফুয়াই যাইবো গই। অমাইনষর ফুয়া। হ্যাঁ, এনে সুযোগ পেলে মাত্র বেড়া দিতে চাই। অমাইনষর দি গত্তাল বাইরে যাবে। না, আঁর বাইনে এদ্দুর ইচ্ছে। হনো কিছু লোভ দেহাইয়ে। আঁর সম্পত্তি, আঁর টিয়া পয়সা কিছু আনিয়ারে, এ আলার ফুয়া লোভ দেহাইয়ারে ফাইল্লে বিদায় ফেলাই দে। আঁই এহনই যাইয়ুম। আঁই এদ্দুর ইচ্ছারে তোয়াই লইয়ুম। তাতে পাওয়ার হত্তু নাই।